আচ্ছা। মজা অইছে। আতর আলী। জি। একটা জিনিস আমি তোরে বুঝাইতাম পারি না। তুই যে সময় আমার বাড়িত আইয়া হামাস, দেশর মানষে দেখে, আমার শরম লাগে, তোর শরম না লাগতো পারে। আমার বাড়িত বিয়া করা নিষেধ। আমি বিয়া করাইতামও নায়, বিয়া দিতামও নায়, কুনু কিচ্ছু অইতো নায়। কেনে রে বা আতর আলী, তুই ফিরিয়াস? ও যে চা, অখন তুই আমার বাড়িত আইছস, তুই চা একটু তোরে খাওয়াই না। তুই গিয়াও বদনাম করবি অন্য কারণে আমি চা খাওয়াইছি না। চা খাওয়াইয়াও অয় না, বুঝছত নি আতর আলী? তুই আমার বাড়ির সিটে ঘাটে আইস না, আমার বাড়িত বিয়া করা নিষেধ। ভাইসাবে যে কিতা কও, ইটা তো আমার পেশাব, আমার তো আওয়াও লাগবো। আমি আতর আলী রায়বার, আটাত লক্ষ্মী, আটতাম তে টেকা পাইতাম। সবচেয়ে বড় কথা অইলো, তুমার বাড়িত তো জুয়ান ফুয়া, জুয়ান ফুড়ি, ইতার বায় একটু চউখ টউখ যায় না নি মাইনষর? অউ কইরাম আকি, সুন্দর সম্পর্ক আছে, সম্বন্ধ আছে, রাজি অই যাও রে বা। কইয়ার অউ ভাইসাব, রায়বার ভাইসাবে তো হাছা কথাউ কইছইন। আপনে বিয়া করইন বা না করইন, মনু মিয়া ভাইসাবর বিয়ার বিষয়ে একটু চিন্তা করা যায় না নি? এরে হুন, তাবা মারি মুখর মজা উজা মারি ফালাই দিমু। আমার বিয়ার খবর নাই, আর মনু মিয়ার বিয়ার কথা মাতমু। এরে, ইতা অইতো নায়, ইতা অইতে পারের না। এরে রে বা আতর আলী, তুমি পথ দেখো, চা খাইয়া পথ দেখো, গুয়া নাই। ও ভাইসাব রে বা, ইলা পাষাণ অইও না রে বা। তুমরা যুদি হকলে মিলিয়া ইলা স্ট্রাইক মারি দেও বিয়ার বিপক্ষে, তে আমরার মতো আতর আলীর জাত অকল কই যাইতা? কেমনে সংসার চালাইতা? খাইতাম কিতা? তোর দুখ আমি বুঝরাম, বুঝছস না নি? আমারে কওয়া লাগতো নায়, তুইও বিয়া করছস না, এক কাম কর। এরে, সপ্তাহ ছাড়িয়া না নি, তুইও আমার বাড়িত আইও, তোরে খাওয়াইমু আইমু নে, বুঝছস না নি? তুই বিয়ার মাত মাতিস না, কারণ আমার বাড়িত বিয়া নিষিদ্ধ। না, না, ইলা কিলা অয়? আমার নিজর বাড়ি ঘর থইয়া আমি আপনার বাড়িত আইয়া কিলা বই থাকি, রোহিঙ্গার লাখান? তার চেয়ে বরঞ্চ মনু মিয়ার বিয়ার ব্যাপারটা আর একটু ঠান্ডা মাথায় চিন্তা করলে ভালা অয়। অয় রে বা ভাইসাব, আতর আলী ভাইসাবে ঠিক কথা কইছইন রে বা। একটু বিবেচনাত আনো। কইয়ার ও ভাইসাব, একটা বার চিন্তা করি দেখো না মনু ভাইসাবর কথা, হ্যাঁ? মনু ভাইসাবর কিতা বয়স কম অইছে নি? ও ভাইসাব। মারহাবা, মারহাবা। বাঁশ থাকি চিংলা বড় অই গেছে, মনু মিয়ার বিয়া নায়। 4-5গুর গেছে তোরে বিয়া দিমু নে, খুশি নি? খারাপ কইছইন না অবশ্য। এক উছিলায় আমারও ইনকাম অইলো পাঁচ জাগাত। আর বিয়ার স্ট্রাইকটা তো অন্তত ভাঙলো ই বাড়ি। স্ট্রাইক ভাঙতো কিতা? আতর আলী, একটা কাম কর, বালায় বালায় না নি, যাগি তুই। আমার বাড়ির সিটে ঘাটে থাকি যাগি। ই নাম আর মুখে দিলে অইতো না। আমার বাড়িত বিয়া নিষিদ্ধ। এরে বা ভাইসাব, একবার তা চিন্তা করো রে বা। এরে মনু মিয়া, এরে মনু মিয়া, আমার কিন্তু মিজাজ কিকড়ি যার কিন্তু। আর আমার মিজাজ কিকড়িলে বুঝলায় নি কিতা অইবো? বিয়ার নামও লইবে না, বিয়ার নামও লইবে না। এরে তুমারে কইরাম, কইছি না নি, বিয়ার নাম লইতে না, তুমি কাপও কিন্তু অগি, বড় বাসন ধোগি, যাও, যাও, ঘরো যাও। ও ভাইসাব, দেখো রে বা, আতর আলী ভাইসাবর কথা। এরে মনু মিয়া, কইলাম না নি, কইলাম না, তুই নৌকা কিতাব, যা, যা। মাথা রে বা ভাইসাব, মাতা যায় না। মাতলেও খালি কুদাও। আমার বয়স কিতা কম নি বা? আচ্ছা, আমি মাতরাম, আমি মাতরাম। তো কুনানো যাইতায় মনে অয়? ও, যাইতাম। আচ্ছা, যাও, আমি মাতরাম, বিষয়টা আমি দেখরাম। আমি কইছিলাম কি? যাই নাকি? গেছইন গি? বিয়া? বিয়া কিতা আমার বাড়িত অইবো না কিতা? আচ্ছা রে আতর আলী, ইখান প্রশ্ন আমি তোরে করি চাইন। তোর জীবনে ক চাইন, ও কতখান ঘটাইছত, কতখান বিয়া তুই দিছত আমারে ক চাইন? করাইছি বউত বিয়া, কিন্তু এক ফ্যামিলিত আমার বউত বড় একটা রেকর্ড আছে। কারণ এক ফ্যামিলিত আমি মোটামুটি 27 জনর বিয়া করাইছি। ওই যে আমরার বানই মিয়া, বানই মিয়ার ফুয়ার বিয়া, বানই মিয়ার ফুড়ির বিয়া, বানই মিয়ার ভাতিজা ফারুকর বিয়া, বানই মিয়ার ভাতিজা মুকিতর বিয়া, বানই মিয়ার ভাতিজি সুরুতুনর বিয়া, বানই মিয়ার নাতিন আইলার বিয়া, অলান গনি গনি 27 জনর বিয়া আমি আতর আলীর আতে অইছে। স্টপ করতে আর আগবে না তুমি, বুঝিলিছি আমি। এখন এক কাম করো, চুপচাপ তুমি আমার বাড়ি থাকি বারইয়া যাও, আমার বাড়িত বিয়া নিষিদ্ধ। আচ্ছা ঠিক আছে, যাইরাম, কিন্তু বিষয়টা একটু চিন্তা করিও রে বা, মনু মিয়ার বয়স তো কম অইছে। ওই, ওই, আমারও বিয়ার বয়স বউত অইছে, বউত অইছে, আমিও কররাম না। যাইগি, সালাম আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার বাড়ি বাজি আর আইস না রে, মানষে সন্দেহ করে। এক কাম করি গেল, মনু মিয়ারে তো দেশো রাখা যাইতো না, না, দেশো না, তারে চিল্লাত পাঠাই দেই। এরে 40 দিনর একটা চিল্লাত দিলাই, চিল্লাত দিলাইলে ঠিক অইযিবো। এই তো, শুন লইয়া। অতা তা করে শুন লইয়া। কিতা কইতা কও? কিতা কইতাম আবার? ফুড়ি এগু যে শিয়ান অইছে, ইগু তুমার মাথাত আছে নি? চিন্তা আছে। আতর আলী রায়বারর লগে আমার মাত অইছে, আমার বাড়িত আইবো, তারে কইয়া আইছি আইতো। বালা কথা, রায়বাররে কইছো আইবার লাগি। এবাদে হুনো, আমি এখান কথা কই, রায়বাররে বালা মতে কইও, দামান কুন জাগার, পরিচয় লইবায়, দেখবায় জাত বালা নি, বংশ বালা নি, এর বাদে গিয়া ঠিক করিও। ইখান তুমি আমারে কইয়া দেওয়া লাগতো নায়, ইখান রায়বারর লগে আমার মাত অইছে, বালা জাগা তনে বিয়ার মাত আনতো। আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইলাম। এরে হুনো, আমরার 10 গুনায় 5 গুনা, আমরার এগু মাত্র ফুরি। বালা জাগাত যুদি না দেখিয়া দেই, সুখে শান্তিতে যুদি না থাকে, মরিয়া অইলেও শান্তি পাইতাম না। পাইবা, শান্তি পাইবা, বালা জাগা দেখিয়া এমন। এ আয়না, আয়না, এ বেটি স্কুলো যাস না, লেট অই যার তো। না, না, অখন বিয়ার আলোচনা চলে, পরে রাতে যাইবো নে। ই কুন মুসিবতো পড়লাম, ফুড়িও কিতা পড়তো না নি এখন? পড়বো নে, সময় আইলে এমনে পড়বো নে। অখন পড়াশোনা আপাতত বন্ধ রাখো, বিয়ার আলাপ আলোচনা চলে, অগু ঠিকঠাক অইয়া হারলে জামাই নিয়া পড়াইবো। মাবুদ, আমি দেখি সব মুখায় খেয়াল করা লাগে, বিয়ার পরে কিতা ইগে পড়তে পারবো নি? জামাইয়ে পড়াইবো নে এমনে। আরে বাপ রে বাপ, কত আর আইলা গেলা, খালি কইন আমি অখান করিলিমু, তখান করিলিমু, বিয়ার বাদে কুন্তাও করইন না, ইতা আমার দেখা আছে। হকলতা বুঝা দিও না, ফুড়ি স্কুলো যাও। এ আয়না, যাগো। কইলাম নু যাইতো না, অত মাত মাতো কেনে? হুনো চাইন বা মা, বিয়ার সময় তো বিয়া অইবো, এখন স্কুলো যাইবার লাগি বাধা দিরায় কিতা তুমি? কইলাম নু অত মাত মাততায় না, বেটি মাইনষরে অত পড়ানি ঠিক নায়, গিয়া হো ডেকমাস্টরি করা লাগবো। হায় রে হায়, আমি কারে বুঝাই রে বা? ডেকমাস্টরি করার সময় করবো, এখন পড়ার সময় পড়ে না কেনে? তুমার সমস্যাটা কিতা আসলে কও চাই? আমি না করছি, অনো স্টপ থাকি যাও, অখন আমি আই, আমার কাম আছে। ও, তুমার কাম আছে? আলে ও এখান উছিলা ধরতা পারো, কুন্তা মাতো লাগিয়া লও নানি, কাম দেখাইয়া যাওগি। বিয়া দিয়া লাইলে তো দিলাইবায়, দেওয়ার আগ পর্যন্ত ইগে পড়ো। ডেকমাস্টরি, ডেকমাস্টরি তো আমিও কররাম, আমারে তো তুমি পড়তে দিছো না। সফরি গাছ থাকি লামাইয়া বিয়া করি দিলে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বা মনু মিয়া, মন খারাপ কেনে? কই যাও? আর কইন না জান চাচা, শান্তি নাই। ভাইসাবর কারণে বাড়ি ঘরে টিকা যার না। তুমার ভাইয়ে আবার নয়া করি কিতা করলা? কিতা কইতাম রে বা চাচা, বুঝছো নি? অউ যে তাইন বয়স বাড়াইতে বাড়াইতে আবার বুড়ো অইগেলা, কিন্তু একজন ভাবি আনলা না ঘরো। আমারও বয়স দেখো চাইন রে বা চাচা, দেখো তুমি, আমারও বয়স যারগি না নি। কইলাম আমি বিয়া করিলাই, তাইন আমারে কইলা উঠিয়া সাফ সাফ কথা, ই বাড়িত বিয়া করা নিষেধ। তুমার ভাইর রে বা গাঁর তেরামি গেল না, তারে কত করি বুঝাইলাম, বিয়া এখান করিলা না, তার কথা অইলো সাফ নিষেধ, ই বাড়ি বিয়া করা নিষেধ। এরে ও চাচা, তাইন তান জীবন অলা কাটাই নিলা। ও তুমি কও রে বা চাচা, আমার জীবন কিলা আমি অলা কাটাই দিতাম? না বেটা, ইলা কাটাইতে কেন? দেখি, তোর ভাইর লগে মাতিয়া কুনু ব্যবস্থা করা যায় নি। ওই রে বা চাচা, তুমরা ছাড়া আমার কুনু গতি নাই। তান সামনে তো আমি খাড়াইতামও পারি না। এরে, খালি শেষ চেতাইয়া উঠইন। আচ্ছা, দেখি বুরু মিয়ার লগে মাতিয়া কিতা করা যায়। চাচা, আমি যাইগি। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আতর আলী রায়বাররে দেখলাম? না, আতর আলী রায়বাররে আমিও তুকাইরাম। বিকালে আমার বাড়িত যাওয়ার কথা। একটা জিনিস বুঝলাম না চাচা, রায়বাররে আপনে তুকাইন কেনে? আছে বেটা, ঘটনা তো আছে একটা। আমার ফুড়ি শিয়ান অইছে না নি, বিয়া দেওয়া লাগতো না নি? আচ্ছা, তুমি তুকাইরায় কেনে? আমি তুকাইরাম বিয়ার লাগি বা, বিয়ার লাগি। কার বিয়া? বিয়া কার মানে আমার আর কি। তুমার? হাসাইলায় রে বা, তুমার আবার বিয়া? দেখি। বুঝলাম না, বেটায় আমার বিয়ার কথা হুনিয়া মনো অইলো আসলো, আসার কারণটা কিতা? আমি কিতা বিয়া করতাম পারি না নি? আচ্ছা, বেটার কাম বেটার করছে, আমার কাম আমি করি, আতর আলী তুকাই বার করি। মায়ারুল, ও মায়ারুল। জি ভাইসাব। ও ভাই, আছাই। কিতা ভাইসাব? এই, একটা কথা আমি তোরে জিকাই চাই। কিতা? আমরার মনু আছে না নি? মনুর তো হাব ভাব দেখিয়া বুঝলাম, তার কিতা বারাখানো কুনু সম্পর্ক, ইটিস পিটিস কুনতা আছে নি? ও কিতা কইন ভাইসাব, ই বাড়িত তো বিয়া করা নিষেধ। আর মনু মিয়া ভাইসাবর কিতা অত বড় সাহস অইগেছে নি যে তাইন আপনার আফরকে কেউরে পছন্দ করতা? ও, এইখান ঠিক আছে। ই বাড়িত যুদি ইতা ঘটে তে কল্লা ফালাই দিমু। ই বাড়িত তো বিয়া করা নিষেধ। এই, এখান কথা হুন, কুনতা যুদি ফাঁসুস, তে আমারে কিন্তু কানে কানে কইস। না, ই না হয় জানাইলাম, কানে কানে কইলাম। আচ্ছা, ভাইসাব, বিষয়টা কিতা একটা বার চিন্তা করি দেখা যায় না নি? অউ নিষেধাজ্ঞাটা কিতা তুলা যায় না নি? মায়ারুন গো, মায়ারুন, তুই খালি আমার কুটুম। বুঝছো, তুই তোরে কুনতা কইরাম না। কুটুম না অইলে তোর গর্দনা থাকি কল্লা একবারে ছেদ মারি আলাইলাম অনে। ভাইসাব, আইজ আমি গরিব দেখিয়া আপনে আমারে কুদাইলা, হ্যাঁ? আমার বুঝা শেষ। ভাইসাব, আমি মনে অয় বেশি দিন ই বাড়িত থাকতে পারতাম না। কেনে থাকতে পারতে নায়? বেয়াদবি মাফ করবা ভাইসাব, আমারও তো বিয়ার বয়স অইছে। আর ই বাড়িত বিয়া নিষেধ, ই বাড়িত বিয়া অইতো না কুনুদিন। তার মানে আমারও বিয়া অইতো না। আচ্ছা গো মায়ারুন, তুই অত বড় সিদ্ধান্ত যাইস না। বিয়া যদিও ই বাড়িত নিষেধ, তার বাদেও আমি একটু চিন্তা ভাবনা করমু নে। তুই অত বড় সিদ্ধান্ত নিস না, আপাতত তুই বাড়ি থাকি যাইস না। তুই বাড়ি থাকি যাইতে কই, যাইস না, থাক তুই, বুঝছস নি? দেখা যাইবো নে পরে কিতা করা যায়। আমার একটু কাম আছে, আমি একটু আইরাম, বুঝছো না নি? আই গো মায়ারুন, দেখে শুনে রাখিস, বুঝছস না নি? বুঝলাম না, ই কুন বেমার? কুনু ওষুধে কামে আর না। কিতা যে করতাম? বুঝছি, তানরে অ্যান্টিবায়োটিক দেওয়া লাগবো। সাজিরে যেলা আমি কথা দিছি বিয়ালতি বেলা আইমু, ঠিক বিয়ালতি বেলাউ আমি আইমু। তাইন কইছইন, তুমি যে আইবায়। কইছইন? অয়। অয় না, ফুড়ি বিয়া দিতা, বালা দামান দেখিয়া দিতা। ফুড়ি তো মাশাআল্লাহ সুন্দর। খুব সুন্দর। অয়, লেখাপড়া করে। আলহামদুলিল্লাহ। আমি কই কিতা, দামান তো আপনার বাড়ির কান্দা। দামান আমার আতর কান্দা? না রে বউ, তে তুমার কুনানো ভুল। ভুল নায়, ভুল নায়, আতর আলী ভুল করইন না। ওই তো মনে করো, ওই তো বুড়ু মিয়ার হুরু ভাই, মনু মিয়া। ও না। ওই তো না। তুমি কইলাম না নি ভুল জাগাত পাড়া মারিছো। তারার বাড়িত তো বিয়া নিষিদ্ধ। হায় রে হায়, ইখান তো আমিও জানি, ই বাড়ি বিয়া করা নিষেধ। কিন্তু ই নিষেধাজ্ঞা তুলাত মনে অয় আপনার ফুড়ি যুদি বউ অইয়া যায়, ইতা নিষেধ মিষেধ থাকতো না। বিয়ার বেলা হামাইলে হাইঞ্জার আগে শেষ অইযিবো। আতর আলী, আমি এখান কথা কই। আমার নাম যেলা আতর আলী, আতর লাগাই লাগাই আমি কাম। মনে করো হিগালা আমার উপরে ছাড়ি দেও, মিষ্টি না অয় দুইটা বেশি আমারে খাওয়াইবা, হ্যাঁ? আমি ব্যবস্থা করমু, কেমনে নিষেধাজ্ঞা ভাঙ্গা লাগে, কেমনে কিতা করার লাগে, দেখমু নে আমি। আমি এখান কথা কই আতর আলী, তুমি যুদি ই রিস্ক লইতে পারো, আমার কুনু সমস্যা নাই। আর কিতা কইরা দুইটা মিষ্টি, কুনু সমস্যা নাই, দরকার অইলে 200টা মিষ্টি খাইবায়। জারতাম পারতাম নায় গো চাচি, আগর লাখান খাইতাম পারি না। নাইলে মিষ্টির দোকান আস্তা পেটর মাঝে হামাই যাইতো, আগে এক সময় আছিল। কিন্তু আমার এখন মাথার মাঝে একটা কথা চিন্তা কররাম, বুড়ু মিয়ার বাড়িত বিয়া করা নিষেধ কেনে? এর রহস্যটা কে বার করতো? কোন বিজ্ঞানী বার করতো? না চাচি, আপনে যাইতা গিয়া বাড়ি? দূর হ বেবাটফু, আমি ইনো কেনে যাইতাম? ফুড়ির বিয়ার মাত মাতরাম, মাতমু ঠিক আছে। আমি যুদি মাততাম যাইতাম পারতাম, তে তো তুমারে লাগাইলাম না অনে। ওই ইখান অবশ্য ঠিক কইছইন, বিয়ার আগে আপনার যাওয়া ঠিক না। এরে, রান্দা বাড়া শেষ নি? ও হুনো চাই, আমার ঘরো নানি পাঁচ তরকারি সব সময় রান্দা থাকে। ইয়া আল্লাহ, মাবুদ আল্লাহ, না খাইয়া যাইতামও নায় আইজ। কুনু সমস্যা নাই, তুমার লাগি এক ভাত দরকার অইলে বলন রানমু। আলহামদুলিল্লাহ। এরে, কিতা খবর? কাম কাজ আটাইলিছইন নি আপনারা? আসসালামু আলাইকুম। ও হুনো চাই, আটাইতাম না তে কিতা? একমাত্র ফুড়ি, বিয়ার মাত কে মাততো? মাতলে তো আমিউ মাততাম। অয়, অয়, তুমি মাতো, তুমার ফুড়ি তো, আমার কুন্তা নাই। বুঝছো না? তুমি বেয়াদব, আমার কুন্তা নাই। অউ দেখো বা আতর আলী, তুমার চাচার অউ এক গুণ আছে, ফট্টারি রাগ করিলাইন। ইয়াল্লা, রাগারাগির মাঝে নু মহব্বত আছে। ও চাচা, আমরা একলা একলা শেষ করছি না, ফাইনাল করছি না। কই আপনে আইলে বাকি গেলা মাতবো। আয়, আয়। আর কইছি না খাইয়া যাইতাম না, ওখানে। আচ্ছা রে বাবা, খাইয়া যাইবা নে। ওর মাতো কিতা কইলা? না, কইলাম আর কি, ওই যে বুড়ু মিয়ার ভাই, যে হুরু ভাই আর কি, মনু মিয়া। ও দামান হিসাবে আর কি চাচিরে জিগাইলাম, কেমন লাগে? চাচিয়ে কইছইন, মাশাআল্লাহ। ওনা আপনার কুনু কথা আছে? না, না, মনু মিয়া তো দামান হিসাবে ভালাউ আছে। আলহামদুলিল্লাহ। তো বুড়ু মিয়া যে, এ একটু তেবারুয়া। এরে, আতর পাঁচ আঙ্গুল যেমন এক অয় না, পাঁচ ভাই থাকলে পাঁচও ভাই এক মতর অয় না। এক ভাই তেগাড়ুয়া, এক ভাই বেকা তেড়া, এক ভাই সুজা, এক ভাই কাইত, এক ভাই মুটা। বিয়া, বিয়া আমার বাড়িত অইতো পারতো নায়। আমার বাড়ির সিটিঘাটে বিয়ার কুনু নাম আমার বাড়িত লইলে ফাটাইলিমু। বিয়া কিতা? বিয়া শাদি ইতা বুড়ু মিয়া বিরোধী। বুড়ু মিয়ায় করতা নায়, বুড়ু মিয়ার বাড়ির আশেপাশে কুনু রকম বিয়ার কুনু গন্ধ। আসসালামু আলাইকুম। চিল্লাই চিল্লাই কই যাইরা? যাইরাম, চিল্লাই চিল্লাই যাইরাম, আর কইরাম, বুঝছো না নি? আমার বাড়ির সিটেঘাটে বিয়া শাদির কুনু গন্ধ থাকতো পারতো নায়। অউ কথাউ হুনাইয়া কইরাম গাঁও দেশর মানষরে। তুমিও হুনিয়া রাখো না জেলো। বুঝলাম আপনে বিয়া শাদি পছন্দ করইন না, আপনার বাড়িত বিয়া শাদি অইতো নায়, গাঁওরে জানাইরা। কিন্তু যাইরা কই? বুড়ু মিয়ার কই যাইতা? বুড়ু মিয়ার দৌড় জানো তো, বুড়ু মিয়ার দৌড় অইলো বাজার, বাজার টু বাড়ি, বাড়ি টু বাজার, বাজার টু বাড়ি, অউ অইলো বুড়ু মিয়ার। ও চাচা, তুমার তো নাইলে বাড়ি আর বাজার, বাজার আর বাড়ি, যাইবার একখান জাগা আছে, আমার তো তাও নাই। হ্যাঁ, অউ বয়স অতখান অইগেলো, কিন্তু এখন পর্যন্ত এখান বিয়াও করতা পারলা না, মনর মাঝে বড় দুঃখ। ওই, ওই, ও মনর দুখ লইয়া থাকি যা, বুঝছস না নি? আর বিয়া বায় আগুয়াইস না। বিয়া কইলাম তো, বিয়া শাদি কিতা মানষে করে নি? বিয়া শাদি করে জিন জিন্নাতে। এরে, একটা কথা মনো রাখিস, বালা রশি আইনা নানি, গলার মাঝে ফেছে নানি, গাছো না, গাছো না, গাছো না, ফুকরিত নানি, কলা গাছ দিয়া, না, কলা গাছ দিয়া অইতো নায়। এর ফুকরির মাঝে নানি, কলস দিয়া, কলস দিয়া তুই মরতে পারবি। মরি যা, তার বাদে বিয়ার নাম মুখো লইস না। বুঝরাম রে বা চাচা, বুঝরাম। সবতাউ বুঝরাম। নিজে বিয়া করতে পারছো না তো, বুড়া অইগেছো। অন মাইনষরেও বিয়া করতে দিরায় না। কিগিয়ে কইছে আমি বিয়া করতাম পারতাম না? আমি বিয়া করতে চাইলে গাঁওর বেটিন্তর লাইন থাকবা, গাঁওর বেটিন্তর লাইন, বারা বেটিন্তর লাইন আমার বাড়িত থাকবা। কিতা কস? কিন্তু একটা কথা, ই একটা কথা, বুরু মিয়ার বাড়িত কুনু বিয়া অইতে পারতো নায়, কুনু বিয়া অইতে পারতো নায়। আচ্ছা বা চাচা, হকলতা তো বুঝলাম, তুমার মনর মাঝে কিতা এমন একটা দুঃখ যে তুমার বাড়িত বিয়ার বিষয়টাউ কারফিউ জারি করি দিলা, সবরে নিষিদ্ধ করি দিলা? হেই বেটা, বুরু মিয়ার মুখেদি যেখান আইছে, ওখানউ আইন, আইন। এরে, বুরু মিয়ায় বিয়া করতা নায়, বুরু মিয়ার ভাইয়ে মনু মিয়ায়ও বিয়া করতা নায়। আমার বাড়িত যে আমার কুটুমে ঘুমায় আরুন, তাইরেও বিয়া দিতাম নায়। আমরা ডান্ডুস থাকবো, বুঝছো জানি? যাইগি, তুমরার লগে মাতিয়া তো আরবার সমস্যা। কইলাম তো, বুরু মিয়ায় বিয়া শাদি বুরু মিয়ার ই ছিটেঘাটে অইতা পারতা নায়। বুরু মিয়ার কুনু এমন এক বেটা, হি? কিতা এমন দুঃখ, ইখানও খুইল্লা কয় না, আর বিয়া শাদি তার বাড়িত আবার নিষিদ্ধ করি দিলো। হেও বিয়া করের না, তার ভাইরেও করার না, কুনুগুরে করাইতেও চার না। বুঝলাম না, আমারেও না করে আমি বিয়া করতাম না বুলে। গলাত ফাঁস লাগিয়া মরিতাম, তারপরে বিয়া করতাম। তোর কথা হুনমু নি আমি, বিয়া করিয়া ছাড়মু আমি। এ মায়ারুন, মায়ারুন। জি ভাইসাব। ও ভাই, আয় রে একটু। আইরাম, আইরাম, আইরাম। কিতা ভাইসাব? ইয়ো, ভাইসাব কই? তাইন তো ঘরো নাই, বারাইয়া গেছইন। হায় রে মায়ারুন রে, ই জীবনে মনো কয় মনু মিয়ার আর বউর মুখ দেখার অইতো না। ও কিতা কও ভাইসাব, অত হতাশ অইও না, বুদ্ধি থাকলে হকলতাউ অইবো। হে, বুদ্ধি থাকলে হকলতা অইবো। হে মায়ারুন, তোর গেছে কুনু বুদ্ধি আছে নি? ই বাড়িত তো বিয়া করা নিষেধ। থাকতো না কেনে, বুদ্ধি আছে। ও ভাইসাব, জানইন না নি, আমি মহিলা মানুষ, আর মহিলা মাইনষে যে একটা অনুমান করে, ওটাউ ঘটে। ওই, ইখান অবশ্য ময় মুরব্বিন্তে কইন, পুরুষর নিশ্চয়তার থাকি অউ বেটিন্তর অনুমান সঠিক অয়। কিতা বুদ্ধি অখান তো আমারে একটু কও চাই। তে হুনো। ইয়া মায়ারুন, তোর মাথাত নি অত বুদ্ধি। এরে, অউ বুদ্ধি মতো আগুয়ানি লাগবো, বুঝছস নি? আমি কইছি তো, আমার বাড়িত বিয়া নিষিদ্ধ। বিয়ার মাত মাতলেউ আমি খালিয়া খাল তুলিলিমু। ইয়া মায়ারুন। জি। ও ভাই, ও ভাই, ও ভাই, ও ভাই। কিতা ভাইসাব? এই, ইয়ো, মনু মিয়া কই? ও ভাইসাব, আছলা তো তাইন ও বায়দিও। অখন কই গেছইন কইতা পাররাম না। বুঝিলাইছি। বুরু মিয়ায় বুঝিলাইছে না, কার বাড়িত গেছে, কার ফুড়িরে দেখতো, এই কইলাম তো সম্ভব নায়। ই বাড়িত বিয়া নিষিদ্ধ, ই বাড়িত কুনু বিয়া অইতো পারতো নায়। কইতাম চাইরাম ও ভাইসাব, আপনি যুদি বিয়া করিয়া অউ নিয়মটা ভাঙ্গিলিতা। ইস রে। বাহ, বাহ, বাহ। এরে ও ভাইসাব, আমি যখন বিয়ার কথা কই, তখন তুমি আমারে কও, "ই বাড়ি বিয়া করা নিষিদ্ধ, কুনু বিয়া শাদি অইতো নায়।" আর এখন মায়ারুনর আতো ধরিয়া ইতা কিতা? ইতা কিতা মানে? ও মনু ভাই, তুমি কিতা কুন্তাউ জানো না নি? তান লগে তো আমার বাক্কা দিনর সম্পর্ক। এরে ভাইসাব, মনু মিয়ায় বুঝিলাইছইন, বুঝছো নি? গাঁওর মুরব্বির গেছে যাওয়া লাগবো। আমার বেলা আইন আর তুমার বেলা নায় নি। এই মনু, কিতা কইরে বুঝরে নি? আমার উপরে কত বড় কলঙ্ক দিরে, এই মায়ারুন। করলেটা কিতা আর কিতা কর? কসটা কিতা? কিতা আবার কইতাম? যা হাছা তাউ কইরাম। আপনে আমারে কথা দিছইন না নি যে আপনে আমারে বিয়া করবা? বাহ ভাইসাব বাহ, নিজর কানে তো হুনলাম, সবতা ফাইনাল, বুঝছো নি? আর মনু মিয়ার বিয়ার মাত উঠিয়ারলেউ বাড়িত নিষিদ্ধ, নায় নি? ই কথা অখন গাঁওর মানষে জানলে সমস্যা কিতা? এ মনু, এই, আমার গাঁওত কিন্তু একটা ইজ্জত আছে। গাঁওত কিন্তু আমি চলাফিরা করি, অত বছর ধরি কিন্তু আমি নিষিদ্ধ করিলিছি, আমার বাড়িত কুনু বিয়া শাদি নাই। আর তুই অখন গাঁওর মানষরে জানাইতে, হি? এরে মন্নু, এরে। এরে ভাইসাব, হুনো, আর মাতিও না, না করলাম। আর মাতিও না। অউ যে আমার নিজর কানে হুনলাম, কিতা কইলে গো মায়ারুন? হাছা নি? হাছা তো। হ্যাঁ, ই হাছা ইখান তুমি ঘুরবায় কিলা ভাইসাব? আমি মনু মিয়ায় বিয়া করতে অইলে তুমার বাড়িত নিষিদ্ধ। আর তুমি তলে তলে ভাইসাব, হ্যাঁ। অখন গাঁওর মানষে ভালা করি জানবা। এরে, গাঁওর, এই মনকির বলা, ও করলেটা কিতা? ও করলেটা কিতা তুমি? ছাড়তাম কিতা আমি? এই, ছাড়তা কেনে বে, ছাড়তা কেনে? তাইন মুঠিত ধরিয়া রাখতা, আর গাঁওর মাইনষে আইয়া দেখতো, বুঝছো নি? আর ই বাড়িত যে বিয়া করা নিষেধ, ইগু আইন বাতিল অইতো। এ মন্নু, আমার ইজ্জত একটু রাখ। ইতা কানো খালাই দিবে, ইতা কানো খা। আমার ইজ্জতটা রাখ রে বা। এরে ভাইসাব, তুমার ইজ্জত লইয়া তুমি অখন বাড়িত খাড়া থাকো, বুঝছো নি? আমি অখন গাঁওর মাইনষর গেছে যাওয়া লাগবো। অউ যে তুমার বিয়া করা নিষিদ্ধ যে আইনটা নানি, ই আইনর বিরুদ্ধে আন্দোলন করা লাগবো ভাইসাব। দেখলায়নি, দেখলায়নি, তাই কি আশা আছে? আমার টাটা ফালাই গেছে। অখন তো মনে গিয়া সারা গাঁওর মানষে টুল মারবো। আর কইবো, "ইসরে, তাতে কিতা কর, ফাটা দিলে ফাটা ভাই হামাই দিতাম।" আমার মাথায় কাম করের না। আর তাইও যে বেলকানি আছি দিছে। কিতা ঘটনা? অত আনন্দ কেনে, অত খুশি কেনে, টলমল টলমল কেনে? যা করতা পারছইন না অতদিন ঘটক আতর আলীয়ে, তা নু করিলিছইন মনু মিয়ায়। মানে কিতা? কিতা করছো? কিতা করছইন মানে? তলে তলে নু ভাইসাবে ঘটনা ঘটাইলিরা। ভাইসাবে ঘটনা ঘটাইলিরা মানে কিতা? মানে কিতা? কও চাই খুলিয়া। কিতা কইতাম রে বা ঘটক ভাইসাব? ভাইসাবর নু তলে তলে একজনর লগে সম্পর্ক অইযার, বিয়া নু অইযিতো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তুমরার বাড়িত নু বিয়া করা নিষেধ। তে ই ঘটনা, ই দুর্ঘটনা কিলা ঘটলো? কেমনে ঘটলো? কুনবায় ঘটলো? আর কইও না রে বা আতর আলী ভাইসাব। আমরার বাড়ি যে মায়ারুন নানি? ওই, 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 ওই। অউ মায়ারুনর লগে ভাইসাবর সম্পর্ক। আমার সামনে আতর আলী ভাইসাব। মায়ারুনে কইছে, ভাইসাবে কইছইন, তাইরে তাইন বিয়া করবা। ফুলসিরাতর ঘাট পার অইগেছে। ফুলসিরাতর ঘাট পার অইগেছে আধা খান। মনো করো তুমরার বাড়িত যে নিষেধাজ্ঞা আছিল, বিয়া করা নিষেধ, সাফ নিষেধ আছিল। ইখান মনো করো অখন উঠি যাইবো। বেটায় তো আর কইতা পারতা নায়, অখন বুলে বিয়া করা নিষেধ। দীর্ঘদিন তুমরার বাড়িত যে নিষেধাজ্ঞা আছিল, বিয়া করা নিষেধ, অগুতা অন্তত উঠবো। এইবার বুড়ু মিয়া ফান্দে পড়িয়া বুড়ু মিয়া কান্দরে। এরে রে বা আতর আলী ভাইসাব, ই সুযোগ নানি আতছাড়া করা যাইতো নায়। ভাইসাবরে বিয়া দিলাইলেউ রে বা আমার লাইন ক্লিয়ার। অবশ্যই ক্লিয়ার অইলো এবং এই সুযোগ কামো লাগানি লাগবো। এবং কামো কে লাগাইবো? আতর আলীয়ে। আমার লগে চলো চাই। এরে, কই যাইতাম? পুলিশটার বাড়ি, বুঝো না কেনে? আটো। এরে হুনো, তুমারে একটা কথা কই, রায়বারর উপরে বিশ্বাস করি বই থাকিও না। তুমি একটু আটিয়া খুঁটিয়া দেখিও, কারণ সবর কথা বিশ্বাস করিয়া যদি বাদে ফুড়ি ঘুরে গাঙ্গো লাগতে না। না, না, রায়বারর খান রায়বারে কইছে। আমার তো যেখান করার আমি করমু, যাচাই বাছাই করিয়া না দিমু। ইখান অবশ্য ঠিক আছে, তার বাদেও কইরাম, তুমি একটু খেয়াল রাখিও। এরে রে বা, বাড়িত নি? সুসংবাদ আছে তো, সব ক্লিয়ার রাস্তা। কিতা সুসংবাদ? কিতা ক্লিয়ার রাস্তা? ওই, কইরাম, কইরাম। ওই যে মনু মিয়া, হ্যাঁ। মানে, তারার বাড়িত কিতা? বিয়া নিষেধ আছিল না নি? হয়, হয়। একবারে নিষেধাজ্ঞা আছিল, মার্শাল ল আছিল। মোটামুটি অখন রাস্তা একটু ক্লিয়ার অইগেছে। কারণ কিতা জানইন নি? মায়ারুন যে তারার বাড়ির, হ্যাঁ। মায়ারুনর লগে নু, কইতাম নি, বুড়ু মিয়ার সম্পর্ক, মানে বিয়ার কথাবার্তা চলের বুলে। ও, আলহামদুলিল্লাহ, তে তো ভালা কথা। ইয়া আল্লাহ, তে যাও, আল্লায় বাঁচাইছইন। অখন মনু মিয়ার বিয়া অইতে আর অসুবিধা অইতো নায়। তুমি একবারে ঠিক কথা কইছো। ও বেটা, বারা উবাই থাকতায় নি? আও ঘরো আও। না, না, চাচি, অনো খাড়া থাকি। ঘরো যাইমু নে। ঘরো তো যাইমু। ওই, ওই, অখন তো আর বাধা নাই, যাইবা, যাইবা। না, না, ইখান একবারে ঠিক আছে। ওই। ও বেটি, আয় না। আইরাম। ও বা সকালে আয় বেটি, দেখি যাইয়া। আমার বাড়ি মেহমান আইছে। ওই, ওই। নাস্তা পানির ব্যবস্থা কর, তারা খালি মুখে তো যাইতা পারতা না। না, না, কিলা যাইবো? খালি মুখে যাওয়ার কুনু অপশন নাই। চাচা, আপনে আমার লগে আউকা। গাঁওর আরো দুইজনরে লগে লইয়া যাই। ই সুযোগ চাচা আতছাড়া করা যাইতো না। আতছাড়া করলে সমস্যা আছে। অউ সুযোগে কাম লইলিতা অইবো, নাইলে ই নিষেধাজ্ঞা উঠতো নায় বাড়ি থাকি। ইটা অবশ্য ঠিক কথা কইছো, ভালা একটা সুযোগ পাইছো। তার বাদেও নাস্তাটা না করিয়া গেলে কিলা লাগে নানি? নাস্তাটা করিয়া যাও। ও আচ্ছা, দেখতে অইবো নানি, 20 টাকা। আচ্ছা, ঠিক আছে। দেরি অই যায়, দেরি অই যায়, দেরি অই যায়, যাই। না, না, নাস্তা করিয়া যাইতে না, নাস্তাটা করিয়া যাও। ও আম্মা, নাস্তা আর একদিন খাইবো। আচ্ছা, ঠিক আছে। আচ্ছা। আমরা, এই কর, আরো দুইজনরে তো নেওয়া লাগবে। কত বড় ডাকাতি না অইছে, কত বড় ডাকাতি অইছে। আয় রে মায়ারুন রে, মায়ারুন, বুঝলাম না, এমন সময় আমার ইজ্জত লইয়া টান দিল। আমি একটা জিনিস বুঝলাম না রে, আমি রে বিপদো পড়ি যাই। বুড়ু মিয়ার বাঁশ কিবার বুড়ু মিয়ার মাঝে হামাই যায়। অত আমি চিন্তা করলাম, অত আমি চিন্তা করি। ইস রে, কিতা করতাম বুড়ু মিয়া। কিতা করতা বুরু মিয়া? আপনারা বুরু মিয়া, কুন বিপদো পড়লা? বুরু মিয়া মনে বিপদ ডাকিয়া আনি দিলা, বুরু মিয়া। কি বেজালর মাঝে ফালাইলো মায়ার মিয়া আমারে? অখন তো আমি চিন্তা করি। কিতা বা, আমরা বিয়া করতে চাইলে ছি ছি করো, তুমার ভাইয়ে বিয়া করতে চাইলে নিষেধাজ্ঞা জারি করো। অখন কিতা হুনলাম? আপনারা যা হুনছইন সব হাছা। তান লগে আমার বউত দিনর সম্পর্ক। তাইন আমারে কথা দিছলা, আমারে তাইন বিয়া করবা। কিন্তু এখন ইতা ফালাই দিছে, ইতা দুম খানো কা, দুম খানো কা, ইতা কুনু কথাবার্তা নায়। ইসিরে মায়ারুন, কিতার লাগি তুই অত বড় বোঝা আমার মাথার উপরে দিরে? বুঝছো নি, ইতা কুনতা নায় রে বা। ও কিতা কও বা? ও আমরা নিজর কানে হুনলাম, মায়ারুনে কইলো, তুমি কইছো তাইরে বিয়া করতায়। অখন আবার কিতা কও? কিতা কইতা? তান বেলা 16 আনা, আর আমি মনইয়া কইয়া আনলে এক আনা। বাড়িত নিষেধাজ্ঞা দিয়া রাখছইন, বিয়া বলে নিষিদ্ধ। আচ্ছা রে বা, ইতা বাদ দিলাও। তাইন যেহেতু হকলর সামনে অস্বীকার কররা, আমরা বুঝরাম ইটা কুনটা অস্বীকার আর কুনটা স্বীকার। অখন যেহেতু নিষেধাজ্ঞা আছে, আমার মনো অয় একটু মুরব্বি অকলে মাতিয়া অউ নিষেধাজ্ঞাটা আগে তুলউক, এর বাদে না অয় তান বিয়া, তুমার বিয়া, একলগে দুই বিয়া অইবো। আমি না অয় এক বিয়ার ফি না হুনিলাম। ও বা চাচা, অউ যে নাটকটা করলায় অতদিন, কিতার লাগি করলায় নাটকটা? হি, তুমি গোপনে গোপনে তুমারটা তুমি চালাইয়া ঠিকউ যাইরায়। আর আমরা যখন কইতাম যাই, তখন তুমি ছি ছি করো, হি, দূর দূর করো। এ রে, গলাত ফাট লাগিয়া মরি যা, তবু বিয়ার নাম লইতা। আর তুমি গোপনে গোপনে চালাই যাইরায়। হায় রে হায়, তে হুন কিতা কই? আমারে এরচত নি, আমার জীবনে একজনে কথা দিছিল, একজনে কথা দিছিল, আমারে ছাড়া বাঁচতো নায়, আমি তারে বিয়া করমু। কিন্তু কথা থাকছে না, কথাত ভঙ্গ অইগেছে, বিয়া অইগেছে, তাই তাইর পথে গেছে গিয়া। অউ থাকি আমি ওয়াদা করছি, আমার বংশর মাঝে কুনুগুর বিয়া অইতো নায়, আমি বিয়া অইতে দিতাম নায়, আমিও বিয়া করতাম নায়। কইয়ার কিছু মনো না করলে, অউ হেন জাগাটা আমারে দেওয়া যায় না নি? যাইতো না কেনে? যায়, কিন্তু আমার বাড়িত তো বিয়া নিষিদ্ধ। হায় রে হায়, নিষিদ্ধ আছিল, কিন্তু একটু পর থাকি আর নিষিদ্ধ থাকতো নায়, আইনটা তুলিলেও। আমি মনো করি কিতা, বড় ভাই হিসাবে পয়লা অইলো বুরু মিয়ার বিয়া, কিতা কও? আর পরবর্তীতে মনু মিয়ার বিয়া, কার লগে? অলি চাচার ফুড়ি আয়নার লগে। হকলর হকল ব্যবস্থা অইগেলো, আমার গতি কিতা তে? তুমার গতি অইলো গিয়া, অউ যে কচু গাছ আর রশি, বুঝছো না নি? আমার বিয়া না, আমার বাড়িত বিয়া নিষিদ্ধ, না, না, বিয়া অইবো। অইবো, দুইটা।